చూస్తున్నారు కదా ఈ లారీని, అన్నీ వడ్ల బస్తాలు. మినిమం ఒక 800 బస్తాలు ఉంటాయి. ఒక రైతుకు చాలా అంటే చాలా కష్టాలు ఉంటాయండి. చాలామంది అంటుంటారు కదా, మీకేంట్రా ఒక్క పంట వస్తే చాలు లక్షలు లక్షలు వస్తాయని. లక్షలు రావడం కరెక్టే, కానీ ఆ లక్షల్లో పనికి వచ్చిన వాళ్ళకి మందులకి మసాలకి ట్రాక్టర్లకి మిషన్లకి అంతెందుకు? మన పంట చూడడానికి వచ్చిన లేబర్స్కి కూడా మనమే డబ్బులు కట్టించాలి. మన చేనులో మిషన్ కోసి మన చేనులోనే ఒక ట్రాక్టర్లో పోయడానికి గంటకు 1700 రూపాయలు, అదే ట్రాక్టర్లో పోసిన వడ్లు మన ఇంటికి వచ్చి పోయడానికి ఒక్క ట్రాక్టర్కి 600 రూపాయలు. అసలు మన పొలానికి మనం ఫస్ట్ నుంచి పెట్టే పెట్టుబడి అసలు మాటల్లో చెప్పుకోలేం. అది రోడ్ పైన ఎండబోసాక ఈ వర్షం టెన్షన్ ఒకటి, అది పడుతుందో పడదో సెకండరీ, కానీ ఆ మొగుల్ని చూసి ఆ టెన్షన్కి రైతులు సగం చచ్చిపోతారు. సరే అంతా అయిపోయాక కింద మీద పడి ఎండబోసాక అవి ఎండినాయో ఎండలేవో చూడడానికి రమ్మంటే కూడా రారు. సరేలే రేపు ఎల్లుండి వచ్చి చూస్తారులే అనే టైంలో మన దరిద్రం గురించి తెలుసు కదా, ఆ రోజే ఫుల్ అంటే ఫుల్ వర్షం పడుతుంది. మళ్ళీ వాటిని ఎంతో కష్టపడి ఎండబెట్టాలి. లాస్ట్కి మనం రోడ్డు పైన పోసి ఒక 10-15 రోజులు అయ్యే తర్వాత వచ్చి జోపుతారు. అది కూడా ఆ లిస్ట్లో పేరుంటే జోపుతారు, లేకపోతే నెక్స్ట్ డేకి పోస్ట్ పోన్. ఫైనల్లీ సంచుల్లో జోపుతారు. ఆ సంచులు పోవడానికి మళ్ళీ 3-4 రోజులు టైం. మళ్ళీ ఈ సంచుల దగ్గర మనమే వచ్చి కాపలిగా పడుకోవాలి పొద్దంతా రాత్రంతా. కొంతమంది అయితే రాత్రి చిక్కడే పడుకుంటారు. ఈవెన్ దాంట్లో నుంచి ఒక్క సంచి పోయినా మళ్ళీ మనకే లాస్. ఫైనల్గా లారీలో ఎక్కించి తీసుకెళ్తారు. ఇంటికి వచ్చి అమ్మయ్యా వడ్లు పోయినాయిరా బాబు అనుకునే లోపే మళ్ళీ ఇలాంటి ఏదో ఒక సిచ్యువేషన్. చెప్తున్నాను కదా అసలు లైఫ్లో రైతులకున్న కష్టాలు ఇంకా ఎవరికీ ఉండవు. నాతోనే చాలామంది అన్నారు, అరే మీకు వ్యవసాయంలో ఏం మిగిలేదు కదరా, మరి ఎందుకు వ్యవసాయం చేయడం అని. రైతులం కదరా, ఖాళీగా ఉంటే ప్రశాంతత ఉండదు. ప్రపంచంలో మోసపోవడం తప్ప మోసం చేయడం చేత కానీ ఒకే ఒక్క వ్యక్తి రైతు. సో ప్లీజ్ రెస్పెక్ట్ ఫార్మర్స్. థ్యాంక్ యూ. నోటి కాడ అందని మెతుకు అలసిందా ఆకలి బ్రతుకు, బాధలంతా మోసిన గుండె సాగు తోటి సల్లంగా ఊగే ఊరు ఊరి వయ్యాలా, వేల తల్లి ఒడిలో ఇయ్యాలా. కంట జారా ఆనాడు లేని కన్నీళ్ళు నేడా. వరిసీల మండే కట్టే కన్నీళ్ళ కట్టేల పాడే కట్టే, ఊరంతా కన్నీరెట్టే కడుపున కన్నది కూల పట్టే, సాగులోని నాగలి అడిగే నన్ను నడిపే నాయ ఏడే, పాలు తాగి పసికందు లాగే చూసి ఏడ్చి నీ సాగు పాడే. ఊరి ఉయ్యాలా.